딩동딩동댕 우리는 말야 하늘 버텨던 만큼 친구들이 좋아 언제나 함께 하니 하니 딩동딩동 딩동댕 매일매일 재밌어 매일매일 신나지 매일매일 미나면 딩동댕 유티원 예! 딩동댕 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 엄마 아빠는 왜 싸워요? 엄마 아빠는 왜 싸워요? 하리야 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 일어나 봐 뭐야 뭐야 누구야 하늘이? 응 나야 하늘이 앉아고 뭐해 조용해 하늘이 너 왜 그래? 조용히 하라니까 어 하늘아 뭐야 응? 무슨 소리가 들려? 내가 청소기 안 돌린 게 하루 이틀이야? 아 그러니까 왜 청소는 다 내 차지냐고 내가 힘들 땐 당신이 돌려도 되잖아 아 그럼 말을 해 도와달라고 아이고 말을 해야하라 그만해 나 내일 출근해야 돼 또 또 그런다 모른 척하기 그만 하라고 진짜 하루 이틀도 아니고 정말 엄마 아빠 목소리가 왜 이렇게 커 싸우시는 것 같아 엄마 아빠 많이 화가 났나 봐 그치 응 그런 것 같아 하늘아 무서워서 못 자겠어 나도 무서워서 잠이 안 올 것 같아 걱정을 말아요 무서워 말아요 반짝반짝 별빛이 지켜줄 거야 걱정해 말아요 무서워 말아요 무서워 말아요 반짝반짝 별빛이 지켜줄 거야 자장자장고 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 달빛이 별빛이 별빛이 지켜줄 거야 자장 잠든 것 봤지? 그런 것 같아 휴휴 다행이다 다행이야 다행이야 잘자 잘자 하늘아 하늘아 어제 그 목소리 엄마랑 아빠랑 싸우는 소리 음 그거 꿈 아닐까? 아니야 진짜야 나도 들었는걸 살구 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 우와 으악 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 아이고 깜짝 놀랐다 아이고 깜짝 놀랐다 아이고 괜찮아 나 어젯밤에도 놀랐는데 또 깜짝 놀랐잖아 으악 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 그렇게 깜짝 놀랄 줄 몰랐지 으악 미안해 같이 놀자고 하려다가 으악 나 지금 기분이 안 좋거든 그래서 놀고 싶지 않아 으악 으악 무슨 일 있어? 으음 으음 너희 둘 다 얼굴이 슬퍼 보여 으음 그게 어 으음 우리 엄마 아빠 싸웠어 으악 으악 하리야 으음 으음 정말? 으음 속상했겠다 나두 우리 엄마 아빠 싸우는 거 봤는데 어 어 너도? 응 안 무서웠어? 무서웠어 또 슬프고 우리도 그래 난 아직도 엄마 아빠 싸우는 소리가 들리는 것 같아 난 내가 잘못한 것 같은 마음이 들어 으아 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 으음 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 하늘이 지금 뭐 그리고 있는 거야? 아 저요? 으 사자랑 곰이랑 막 으르렁대는 중이에요 으아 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 어디 하리는 지금 뭐 그리고 있는 거지? 으아 어 이거요? 응 깜깜한 밤이 돼서 토끼가 무서워하는 거예요 아 그렇구나 얘들아 혹시 무슨 일 있어? 저 어제 밤에요 그게 저런 그래서 자다 깼는데 엄마 아빠 목소리가 엄청 컸어요 맞아요 많이 화가 나 있었어요 놀랬겠구나 네 우리 엄마 아빠 같지 않았어요 소리치는 아빠 얼굴은 사나운 곰 같았고요 화내는 엄마 얼굴은 무서운 사자 같았어요 지금도 무서워요 아 그랬구나 하리도 많이 무서웠겠네 네 아빠가 저랑 놀아주다가 청소기 못 돌린 거거든요 나 때문에 엄마 아빠가 싸운 것 같아서 걱정되고 슬퍼요 이런 그랬구나 하늘아 하리야 응 그런데 너희들도 친구들하고 싸울 때 있지 응 하늘이하고 하리도 서로 싸울 때 있잖아 그치 네 그런 것처럼 엄마 아빠도 생각이 서로 달라서 다툴 수 있는 거야 네 그리고 하리야 네 엄마 아빠가 다투는 건 절대로 하리 잘못이 아니야 진짜요? 그럼 네 탓이 아니야 절대로 네 잘못이 아니야 아리데 화려 phenomena akov GO 하하하하 아리데 그래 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 울어도 괜찮아 실컷으로 같이 올까? 안녕 안녕 엄마 아빠 때문에 깜짝 놀랐지 엄마 아빠가 큰 소리로 얘기하다가 그런 거야 싸운 게 아니야 걱정하지 마 우리 아들 엄마는 꽃무늬 옷을 사려고 했는데 아빠는 저 별무늬 옷을 사려고 해서 응 서로 생각이 달라서 다툰 거야 엄마 아빠가 다툰 건 이 잘못이 아니니까 걱정하지 마 우리 딸 어제 엄마 아빠가 싸워서 무서웠지? 미안해 잘 얘기해서 화났어 화내서 미안해요 봐 다시 사이가 좋아졌지? 그러니까 걱정하지 마 우리 아가 우리 아가 미안해 미안해 아빠도 그래 예쁘다 여기다가 하트 하트 좋아 분홍색으로 그릴게 와 하늘이 하리 또 그림 그리는구나 엄마 아빠 그린 거야? 가운데 하트는 뭐야? 하트 어디 보자 와 엄마도 아빠도 하트도 너무너무 예쁘다 엄마 아빠한테 주려고 그렸어요 엄마 생신이야? 아니 아빠 생신? 아니 그럼 왜 그렸을까? 엄마 아빠 사이좋게 지내라구요 엄마 아빠가 진짜 좋아하시겠다 어허허허 то 그렇게 잘 그렸어 하트 할게 좋아 잘 그렸어 후하 하리야 잘 자 응 너도 응 어 하늘아 어? 우리가 그림그림 드렸을 때 엄마 아빠 기분 좋은 거 같았지? 응 그런 것 같아. 걱정하지마. 엄마 아빠 사이 좋아질거야. 저 여보 나 할 말 있어. 나도 할 말 있는데. 내가 먼저 말할게. 어제 목소리 높아서 미안해요. 나도 화내서 미안. 둘 다 미안하대. 아까 그 그림. 아 감동이었지? 응 그리고 부끄럽더라. 나도 애들한테는 친구랑 싸우지 말라고 하면서 하늘이 하리 듣는지도 모르고 목소리 높였잖아. 그래. 우리도 싸우지 말자. 그래 싸우지 맙시다. 사랑해요. 사랑해요. 엄마 아빠 사랑해요. 앉자고 뭐해. 안녕히 주무세요. 얼른 들어가서 불 끄고. 잘자. 구름이 햇님을 가리고 추룩추룩 비가 오는 건 그건 네 잘못이 아니야 그냥 비가 오는 거야. 햇님이 산넘어 떠나고 어둑어둑 밤이 되는 건 그건 네 잘못이 아니야 그냥 밤이 찾아온 거야. 슬픈 일이 있어. 나쁜 일이 있어. 나쁜 일이 있어. 생각하지 마. 나 때문이라고. 네 잘못이 아니야. 슬픈 일이 있을 때. 나쁜 일이 있을 때. 대신 말해봐. 내 탓이 아니라고. 우리는 알아. 네 잘못이 아니야. 네 잘못이 아니야. 하니야 잘자. 좋은 꿈과. 하늘이 또 잘자. 불 끌게. 불 끌게. 야야야야 딩동태권 야야야야 전화무자 무엇이든 할 수 있다 딩동태권 주먹 쥐고 힘차게 세상아 팔이 켜라 대법 용사 나가신다 야야야야야야 하늘약의 큰소리 돼지의 기웅보와 두 발을 뻗어보자 우리는 최고다 야야야야야 딩동태권 야야야야야 전화무자 무엇이든 할 수 있다 딩동태권 야야야 아 육성 utilis 야야야야 이 since 이따라